기다려. 기다려, 기다려. 앉아. 기다려. 좋아? 왜 이래? 갑자기 할트? 어이없어 진짜 너. 루아 뭐지? 루아 엄마 어딨지? 엄마 안녕. 엄마 안녕. 엄마 간다. 엄마 갈 거야. 넌 거기서 살아. 엄마 갈 거야. 루아 걸렸어. 루아야 뒤쪽으로 와야 돼. 뒤쪽으로. 루아 뒤쪽으로 오세요. 루아 너무 이쁘다. 루아 옳지? 앉았어. 루아야, 왜 돌 씹어? 옳지, 뱉어. 아이. 지 승질대로 안 된다고. 더 해봐. 더 해봐. 더 해봐. 더 해봐. 더 해봐. 더 해봐. 뭐 엄마한테 씹이냐 너? 꼭 나한테 이러더라. 더해. 안 가는 것 같아요. 특히 최고. 뭐야, 왜 한 번가 더 많아? 그러니까 체력이 얘도 나 닮아서 안 좋아. 아니 이거는 너무 전쟁이 아니야. 행복하니 루아 귀여워. 루아야 옳지. 이놈의 기집애가 누구 닮아서 이렇게 말해. 안 들어. 너무 감미로운 그녀. 아르르에서 애기 방석 샀어요. 더스티 블루고 저희는 M 사이즈. 와 난리 났어. 아우 기다려봐. 엄마 이거 좀 하고.
안에는 깨끗하고 조금만 조금 덜어서 자르고 안쪽 다 정리해. 이제 와서 아파. 그니까 너 안에서는 의젓했잖아. 몰라. 간식 하나 먹자. 혹시 오늘 한문남도 많이 나왔나요? 아 보통으로. 저번에는 엄청 나왔다고 그러셔가지고. 와. 잘했어. 나와서 조금 깽깽거렸지 뭐. 너 거? 오늘같이 그냥 8시 가능할까요? 네네. 영수증이나 주차 필요하신가요? 루아야 기침하지 마. 응? 더 해봐. 와, 더 해봐. 아빠한테 보여주려고 했는데 왜 더 안 해? 한다. 엄마 손길을 받아주시는 거야. 응? 왜? 승렬합니다. 와, 어디 가고 있어요? 엄마 아빠랑 디저트 사러 가요. 근데 루아 거 말고 엄마 아빠 거. 루아야 거기 어떻게 올라갔어? 루아야 오메 루아 일로와 루아야 일로와 루아야 루아 일로와 루아 이놈이 집에 야 너 뭐 잘못 먹은 거 아니지? 응? 똥꼬 타내줘. 어이 꼬랑지 올라가. 조준이가 올라가 빨리. 이것은 너구리인지 포메인지 모르겠다. 나쁘다 나빠. 루아